ได้กุ้งเสย กราบสวัสดีพี่น้องจ้า รอบแลงๆ รอบ 3-4 โมงพี่น้องเอ้ย ยังบ่ได้พากันเมือแต่อย่างใด ยังบ่ได้นอนแท้จ้า จ้า กับปูกับแป้งนี่แหละจ้าทุกคน เออ กราบสวัสดีจ้า สวัสดีจ้า โอ้โห อู้ นี่ นี่ อุ้ย เฮ้ย เอานะแม่ กุ้มๆ อยู่นะ ปลาหยัง อุ้ย กุ้งน่ะมีได้ บ่ มันบ่มีแยง มีอันนั้นเด้สะ ปลา โอ้ย ปลาซิวนะ บ่ได้คำแม่นมัน คำแม่นเฮาสอนนะ เออ มื้ออื่นเฮามาสอนเอาปลาซิวเนาะ เฮ้ย มองมีลายอีปลาซิวนะ คิดว่า เฮ้ย เดี๋ยวปลา เฮ้ย มันใส่มันดุๆ คือเมื่อกี้นี่นะ มันแห้งบ่หมดคักเลย นาง นางกว้างตาย หาดูดน้ำเบิดอยู่ 3 ลิตรพี่น้อง ได้ปลาบ่ฮอด 20 โต กุ้งน่ะก็มีได้ไต่งมๆ อยู่ เออ ส่วนหลายก็ได้กะปู เราก็ได้กะปูกะแป้งไปพี่น้อง เออ นะ แต่ว่าปลาซิวน่ะหลายอีหลีหล่อนะพี่น้อง ปลาซิวน่ะยุบๆๆ อยู่ คือเห็นนั่นแหละพี่น้องจ้าฮะ เห็นเบิ่งอยู่ในกล้องนี่ก็เห็นจ้าปลาซิวนะ กะปูเยอะจริงๆ ทุกคน ตัวละบาทก็ขายจ้า ใผอยากซื้อเด้อพี่น้อง บ่จ้า ซื้อบ่จ้า ซื้อบ่จ้า ขาย พี่น้องอยากขายจะอยากขาย อู้นะเฮ้ย ปลานั้น อันนั้นแม่ อู้ อันนั้นแม่เฮ้ย อันนั้นแม่เฮ้ย เพิ่นจับเอาเลยได้ เอา ซูมเอาเด้อพี่น้องเนาะ ก็บ่ได้ลงเพิ่นดอกจ้า เพราะว่าเกิบบ่อำนวย ยังได้อันเดียวก็เลยเพิ่นใส่ลง มันหยุ่น มันหยุ่นบ่ มันหยุ่นตม อันเบิ่ง เบิ่งสิเพิ่นนั่นคาดหวังนะว่าสิได้ปลาค่อปลาดุกเด้อพี่น้อง ได้อยู่จ้า ปลาดุกกับปลาดุกพันจ้า ปลาดุกพันพี่น้องเอ้ย ขายทั้งปูขายทั้งปลาเด้อ สวัสดีพี่น้อง สวัสดีจ้า เอา เสื้อแขนยาวก็บ่ได้ใส่อีกได้ สิบอกกันขายเดี๋ยวได้นอกเสื้อแขนยาวก็บ่ได้ใส่ อุ้ย งาม งามปู ได้แต่กะปูดีเลยพี่น้องเอ้ย มองขี้ไล่น่ะเพียงเอิก มองขี้ไล่น่ะเพียงเอิกจ้า แต่ว่าปีนี้เพิ่นสิเอาอันขี้หมูลงมาใส่อยู่พี่น้อง ปีหน้านี่ซ้ำสิ ปีหน้านี่ต้อง งาม เขาสองคนเมียน่ะบ่ได้สู้ เอาขาวดำบ่เอ้ยอันนี้นะ อันมองนี่น่ะดำ แต่มันสาย อ๋อ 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 โอ้ย อยากจับปลาแบบคักๆ ก็บ่มีเนาะ คนเอ้ย แล้วปลาค่อน่ะได้อยู่ พ่อน่ะก็ปลาค่อเนาะ แต่เขายังทำนะ โอ้ย มีแต่ปลาดุกใหญ่ ปลาดุกใหญ่พะนัน ตัวซ้ำมือ ใหญ่ลีลอ ใหญ่ไปเบิดจ้ะ เหลือแต่ตัวน้อย สรุปแล้วมันบ่ตกพี่น้อง ได้ซ้ำนี่แหละ ได้ซ้ำเนี่ย คันแม่นว่ามันฝนบ่ตกมาน่ะ มันสิออกเบิดข้าวแถวนี้นะเฮ้ย มันก็สิได้ เอาหว่านบ่อันนี้ก็ได้ หว่าน เอาก็เรียกว่ามันหินมันอิหยังแล้วบ่ได้หว่าน หว่านเบิดแล้วมันออกแล้ว มันนี่ฝนมันมาแช่แล้วมันตาย เออ ได้ คิดว่า หว่านหมดสองเทื่อผู้ใด ก็เด้ผู้หว่านมันตายนะ คาแถวเรื่องดำนี่แหละ หว่านสองเทื่อผู้ใดนี่ เนาะ ตอนหว่านน่ะมันจะออกแล้ว ห้องทางนี้มันผัดค่อยเป็นหนองเนาะ โอ้ย ปลาซิว แมงสีเสียดก็มี ปลาซิวลาย ปลาซิวน่ะลายเฮ้ย ไม่ได้นะเราว่า ปลาในหม่องนี่มีอยู่ ขุดมันอยู่เลย ขุดเอาเยอะขึ้นในเฮือนน่ะก็บ่ได้กิน อันนั้นแม่เฮ้ย อันนั้นแม่ มาคุ้มมาปลาตัวนี้ จะได้ตันนะ ปลาค่อปอ หึ งุม เฮ้ย งุม เดี๋ยวดิ นี่ โอ้ย หลุดมือซ้ำ นะ หลุด มันหยุ่น มันหยุ่นต้ม ปลาก็เป็นตัวใหญ่ ดีแล้วที่นางตุ๋ยบ่มาน่ะ อันนั้นไหมเฮ้ย นี่บ่ได้จักเทื่อ นี่ครับ บ่ได้ ลงมาเหยียบเข้าให้มันเป็นฮอย ให้มันเข้าไปอยู่ในฮอย ถ้าแม่นตุ้ยๆ มา ตุ้ยๆ สิบ่ด่าตายบ่ ตุ้ยเพิ่นก็คนเขาพี่น้อง บ่ได้ลงไปซอยเพิ่นซ้ำ นี่ก็มาทางนี้ก่อน จับบ่ได้จักเทื่อ ปลาหยัง ปลาดุกหรือปลาหยังเฮ้ย ปลาค่อน้อย ปลาค่อน้อย ปลาเค็งน่ะบ่ได้มีเลยบ่ อะคู มันปลาซิวดอกเฮ้ย อันนั้นนะ เขาจังเอาแยงมาสอน ขาวน้อย เอาแยงมาสอนนะ พอดีโลดแล้วนี่นะ มื้ออื่นเนาะ โอ้ย เฮ้ย หลายเด้อเฮ้ย โอ้ย สิง้อเด้อเฮ้ย สิง้อ สิหยัง สิตัดเข้าแล้วสิบ่กู้เข้า คันมันบ่แห้งนี่นะ เออ เอาก็เกี่ยวเอา เกี่ยวเอาแล้วเอาขึ้นเอาเฮ้ย แม่น เอาเกี่ยวเอา เกี่ยวเอาแล้วเฮ็ดพอน้อยนะ สักกะได้ เกี่ยวแล้วก็มัด มัดโลดเนาะ แล้วก็ให้เขาตัดส่วนใน ส่วนในนะมันสิแห้งอยู่ดอก เพราะว่ามันโน้นทั้งนะ โอ้ ได้พี่น้องเอ้ย มันบ่ได้บ่ดีก็ยากก็เนาะ อ้าว หัวมันก็ยากเฮ้ย เฮาบ่ได้ว่าอยากอันนั้น เฮาดูดน้ำออกซื่อๆ ดูดน้ำออกแต่ให้นา เฮาบ่ได้อยากว่าได้ปลาดอก ดูดออกซื่อๆ ให้มันแห้ง อาที่จริงอะเพิ่นก็มีความหวัง ป้ามันบ่มี อันนั้นเอิ้นบ่ ผู้นั้นเอิ้นผู้นี้ ปานนั้นเอิ้นผู้นั้นผู้นี้มาอีกได้ โอ้ยเนาะ ขายหน้าขายตาผู้เจ้าเบิด เก็บของแล้วเฮาก็ขึ้นแล้วตะเวน จ้า ค่ำเลย หาเกือบหมูเกือบหมาพี่น้องเอ้ย พู้นแล้ว ไปหาเบิ่งลูกเบิ่ง หากินไก่พู้น อึดแต่อยาก แนวกินก็ได้ กินไก่ เอาสำเร็จวะ กระปู เฮ้ย เฮ้ย หัน หัน อะไรแม่ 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 อุ๊ย ปลาอีหยังอันนี้นะ เฮ้ย ปลาเปลี่ยนเพี้ยนเลย แม่นบ่ อุ้ย นี่ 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 ตัด เว้ย โอ้ย ผักชีฟ้าสิหมื่น เย็นละ ในใส ปลาตะเพียน เอา ปลาหมดที่ต้มแล้วบ่ แวบไปกับตา เดี๋ยวนี่พี่ ทางหลัง พี่ ทางหลัง ทางหลัง พูด พูด ปลาตะเพียนเฮ้ย ปลาตะเพียน ไม่ได้เฮ้ย ตัวนี้นะ งม มันถืออยู่ มันก็ดูดเขาเลยฮะเนาะ เด้นั่น ปลาตะเพียนตัวเดียวนี่ก็มาล่อให้อยู่ ปีหน้านี่สิได้ปล่อยจักสองถุงพี่น้อง อย่าบ่รวมบ่หลายกันได้สองสามซะพี่น้อง มากินน้ำกันเด้อพี่น้องเอ้ย ปล่อยคือกัน จักว่าตัวนี้ นี่ บ่จักที่ลุงคันว่าเห็นหลังๆ ปลา ขาวมุน นั่นน่ะ ปลาดุก เฮ้ย ปลาขาวมุนบ่ เอ้า คือสิมาตัวใหญ่แท้ อุ้ย เอาไปลาบ ผู้ ตัวเดียว หาเบิ่งดิ หาเบิ่งดิ มันขึ้นหยุ่นต้มขึ้นเว้ย มันหยุ่นต้มขึ้นบ่ เอา เอา เดี๋ยวมันก็อยากโชว์อยากอ้างอยู่กะ อยู่กะ อยู่กะอยู่ตัวเดียว เต้ายายจะบ่หาหมู่หาพวกมา ยังมองยังบ่ได้ เฮ้ย นี่น้องเลิกมันบอกขึ้นมาแล้วเนาะ คันแม่นมีสวิงมีแยงนะเนาะ เอากุ้ยเลย ได้ก้อยเนาะ ได้ก้อย กระซ้างมือเขาจะมาสอนเอาไป ยังอีกอยู่บ่ ยังสิลงมาอีกอยู่บ่ ยังไงเป็นปลาซิวเสียดายนะ ไปอยู่ตัวใหญ่อยู่เด้ ไปยืมแยง อู้ ใส่ผักขะแยง ไปยืมแยงต้ม ได้ตัวใหญ่อยู่ ได้ตัวใหญ่ ปลาตะเพียนตัวเดียวพี่น้องเอ้ย คุ้มอยู่ดอก คุ้มอยู่ดอก คุ้มอยู่ เออ คุ้มอยู่ กระปูนี่ บ่ได้ บ่ได้ บ่ได้พี่น้อง บ่ว่าเลย ได้ปลาค่อน้อยปลานะก็นี่ก็จำนี่แหละพี่น้องเอ้ย พอเอาเจาะ เบิ่ง จั่งสิเก็บเอาปลาออกมาไว้นี่ซะ มันได้สิจักซีวี มันไม่ตายหรอ ไม่ตายนะ ปลาดุกนะฮักเงียงฮักเงืองอยู่ เอาโอ้ย แล้วสิใส่ถุงมือ ว่าอยู่เทิงน่ะมีปลาดุกอยู่เนาะ นี่ปลาดุกนะ เอาเลย บึดเลยบ่ ยัง ตายแล้วทางลุ่ม อ้า พ่อมึง มันตายแล้วนี่ปลาค่อนี่ ค่อน้อยเนี่ยตาย แล้วปลาค่อตัวใหญ่ๆ นะบ่ได้บ่เฮ้ย ใหญ่ส่ำใด ตัวที่ใหญ่ๆ แน่นะ นี่เหรอ ส่ำสองนิ้ว ก็สิลื่นซุมนี้หลายเติบอยู่ มันยุ่นต้มบ่ รอบเกี่ยวเขาเอาไว้กินช่วงเกี่ยวเขา คนใด ยังมีการจ่ง ยังมีการจ่ง กระแทนะเพิ่นเอาบ่ได้ แล้วว่าจ่ง นั่น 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 ขายเด้อพี่น้อง เบิดนี้นี่ 100 หนึ่ง กะปูนี่เอามาเอา เอาบ่ เอามาจ้า 100 หนึ่งจ้า มาเอา ตายหมดเลย พี่น้องเอ้ย เฮ้ย เอาบ่ได้ เธอก็อย่าหนีบสิ ดึงเอาไว้ เอาตัวอย่าง หมดแล้วบ่ ยัง ปลาดุก นี่นะ อยู่ในลุ่มนะ นั่นเนี่ย เออ นั่นดิ โอ้ย ตายบ่ล่ะ ยังอยู่บ่ หมดเลยนะ หมดแล้ว หมดแล้ว โอ้ย ได้ส่วนนี้พี่น้อง สอง สี่ ได้ ห้า มาสรุป อย่างละห้า ปลาค่อน้อยห้า หก คุ้มอยู่ น้ำมัน ใส่น้ำมัน 3 ลิตร ได้ปานกะชังสองสาม ผมบ่จักสองโตพี่น้อง ไป ไป คิดซะว่าเฮาดูดน้ำออกแต่ให้นาซื่อๆ พี่น้องเอ้ย มีแต่สิพากันเก็บจ้ะ เบิ่งพี่น้อง หาเก็บเครื่องก่อนเด้อ เก็บกู้พี่น้องจ้า ขึ้นจ้า ฮุบหอบกันขึ้นไปพี่น้องจ้า เออ ลงมาตอนเช้าพี่แหละ หามันคุ้ม กะตาสองอัน พุ่นตู้น่าจะเต็มแล้ว ได้พี่น้องเอ้ย มีแต่พากันฮุบแล้วก็สิขึ้น ตอนนั้นแหละ เฮ้ย เฮ็ดเอาได้ปลาเฮาก็บ่ได้ ได้แต่ส่ำนี้ คิดซะว่าดูดน้ำออกแต่ให้นา เท่านั้นแหละ เฮ้ย บ่ได้ กระสอบมันได้เท่าเฮา กระสอบ มีกระสอบอีกบ่ เออ บ่ เฮา เฮามัดมาเนาะ เออ เรามัดมาจ้ะ ผ่านไปสองคลิปนี่แหละ ได้พี่น้องเอ้ย มันบ่แม่นหนองพี่น้องเอ้ย มันเป็นไฮ่นาพี่น้องอันนี้นั่น เป็นไฮ่นา เออ แบบว่าดูดน้ำได้ไฮ่นา ดูดน้ำออกแต่ไฮ่นาจ้ะ ได้อยู่พี่น้องเนาะ ปลอบใจเจ้าของเท่านั้นแหละ แต่ได้สำมันบ่ได้ คงแล้วกัน จับเลยครับ โอ้ย ขาดตองเหลือง ตองเหลือง ย้ายถิ่นอีกแล้ว ย้ายบองอยู่พี่น้อง เขาไล่แล้ว เขาไล่ถิ่นแล้ว เขาสิมาเกี่ยวข้าวเขาแล้ว เฮาก็สิได้ย้ายหนี ฝนน่ะก็ตกแต่เช้า แต่ป่านนี้ยังบ่ได้หยุดเลยพี่น้อง โอ้ ไม่มีท่าทีว่าจะหยุดหรืออะไรยังไงเลยนะจ๊ะทุกคน นะ ขนขึ้นแล้วก็ขนลง ไป สังกะสี สังกะสีเฮาก็ได้ทำนี่พี่น้องเอ้ย อันนี้ก็ถามว่าซื้อบ่ หื้อ ลักเขาเจ้ามาพี่น้องเอ้ย เฮ็ดได้บ่มีเงิน เก็บ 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 ได้ มอง มองนี่นะ มองทำมาหากินน่ะมันเบิดอาหาร เบิดเลยเด้เฮ้ย แนวกินเฮาก็ในนี่ก็บ่มีเลย ไปตามอาหาร ฮะ เลือกป่ามันนี่ เลือกขึ้นมาเกี่ยวก่อน ใส่ คือว่าที่นี่มดบ่อยู่ไส ป้าบ่ เครื่อง บ่เครื่อง เครื่องปลาแดกเป็นวะ บ่มี ได้พี่น้องเอ้ย นี่ก็เก็บกู้แล้วก็สิพากันขึ้นเนาะพี่น้อง เก็บจ้ะ นี่แหละพี่น้องเอ้ย นี่ก็ยังเหลือส่ำนี้นะ คันมันแดดแต่กะดำมือเดียวนี่ก็คือทรงสิแห้งพี่น้อง เออ นี่นะ มาแม่ก็สิหาบกระดอนก้อนกระตานะคะ ได้ใช้เสียม จะเอาเสียมหาบเอา เอามาใส่ก่อนนะแม่ เขาสิหาบเอานี่ ถือเกิบให้เขานำ เกิบมาใส่นี่ละ โอ้ย ใหญ่มองเกินอีกกัน คอน หาบคอนดอก เก็บแล้วก็ย่าแล้วก็เก็บอยู่ดีพี่น้อง ได้ ก็สิหาบตัวใด หาบกระคุตัวนั้น เออ เอาสิเอาขึ้นตัวนี้ ซุมมื้อนี้ เอามาใส่ให้ข่อยนะแม่ เอาใส่ อีเด้เอาใส่นะ บ่ เขาสิถือไปดอก ไปโลด ไปโลด โอ้ย พี่น้องเอ้ย ปลาโลด เฮาสิหิวดอก อันนั้นเด้อ เอา เออ เออ ซุมมื้อนี้ปลาโลด เตาเด้อ เตาเด้อ เออ อะไรยังไง ได้บ่ ได้ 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 ไปก็ได้แม่ใหญ่ ไปแม่ใหญ่เมือ เอา ปลาเฮ้ย กะสิเอา เมือแม่ใหญ่ เออ หนทางน่ะกะช่างแสนยาวไกลพี่น้อง มันบ่ได้ใกล้ๆ ไปแม่ใหญ่ย่าง แม่ใหญ่ย่าง หาบกระบุงซุมกระตาพี่น้องเอ้ย ไปกะสมมานาบุญคุณให้แม่ใหญ่เพิ่นแหน่ พี่น้องเอ้ย โพดว่าเจ้าเทิงเฒ่าเทิงบ่สดใส ไปพี่น้อง สิร่ำลาพาจากแล้วพี่น้องเอ้ย นะ เออ พากันฮุบหอบกันขึ้น ทางนี้ก็ได้ ไปพี่น้อง ติดตามคลิปหน้าจากทีมงานกันแล้วกันพี่น้องจ้า สำบายดีเจ้า